여러분 안녕하세요. 달 전파사의 문입니다. 오늘은 키크롬 B6 프로 키보드를 가져와 봤습니다. 4가지 색상 중에 레트로 레드 모델을 사봤습니다. 주요 특징은 풀 배열 레이아웃, 맥과 윈도우 호환, 오픈소스 펌웨어, 울트라 슬림 바디, 최대 4대까지 멀티 페어링, 그리고 긴 배터리 수명, 가장 중요한 펜타그래프 방식의 저소음 키보드라는 점이 특징입니다. 키보드 빠르게 구경해 보시죠. 매우 깔끔하게 포장되어 있네요. 맨 위에 킥 가이드가 보입니다. 앞면은 핵심 키 설명이 적혀 있네요. 뒷면은 연결 방법, 초기화, 키 매핑 등이 나와 있네요. 키보드 아래에는 동글과 C타입 케이블, USB A타입 젠더가 들어있습니다. 다른 건 몰라도 동글은 키보드 본체에 보관하는 곳이 있으면 좋겠는데요. 이런 부분은 항상 아쉬운 것 같습니다. 이제 키보드를 보겠습니다. 제일 먼저 눈에 띄는 건 키스킨이 기본 제공이 된다는 점이네요. 보기보다 무겁습니다. 책상 위에서 이용할 때 너무 가볍지 않아서 좋을 것 같네요. 뒷면은 6개 발판 말고는 큰 특징은 없어 보입니다. C타입 포트와 버튼이 보이네요. 키스킨을 벗겨보겠습니다. 저번 영상 올린 레드빔 마우스 화이트 모델과 같이 쓰려고 구매했는데 그냥 흰색을 살 걸 그랬나 봅니다. 전체적 키보드 색감이 연한 베이지 느낌이네요. 레트로 모델은 레트로 이미지로 키보드 키캡이 다르게 원형 홈이 없나 하고 주문했는데요. 다행히도 색깔 감성만 레트로네요. 원형으로 이렇게 전부 키캡에 홈이 있습니다. B6 키보드에는 없던 F13키, 그리고 4가지 기능키가 추가로 있습니다. 간단하게 애국가 가사를 쳐보도록 하겠습니다. 키스킨을 씌우면 조금 답답한 느낌이 있었는데 역시 키보드는 키스킨 없이 써야 그 느낌이 정확한 것 같습니다. 적당히 키가 눌리는 깊이감과 살짝 들어간 원형 홈이 반등되어 올라오는 키압 느낌은 적당한 피로도인 것 같습니다. 다만 노트북 키보드 키감이나 애플 키보드 같은 키감을 좋아하시는 분들한테는 차이가 좀 크게 느껴질 수 있을 것 같네요. 저는 이쪽의 기능키가 제일 만족스럽네요. 항상 트랙패드가 있어야 편했던 부분인데 키보드가 지원되니 또 다른 느낌이네요. 활용도가 좋아질 것 같습니다. 저 역시 계산기도 자주 쓰는데 원키로 되니 좋네요. 완전 화이트 톤으로 사서 색을 맞출 걸 그랬나 봅니다. 막상 같이 놔두니 좀 색상의 어울림이 덜하네요. 저렴하게 사무실용으로 무소음 키보드 마우스 생각하신다면 가성비 면에서 나쁘지 않은 선택 같습니다. 키크롬 런처를 이용해서 별도의 소프트웨어 설치 없이 키 매핑 등이 가능한 색다른 장점도 있습니다. 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 감사합니다.